హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ శ్రీకాంత్. మనం ఎగ్జాక్ట్లీ మళ్ళీ హైదరాబాద్ దగ్గరికి వచ్చాము. ఈరోజు అప్డేట్ ఏంటో తెలుసుకుందాము. మీకు ఈరోజు అప్డేట్ ఎంతవరకు పని ఎంతవరకు అయిందో కూడా మీకు చూపించడం జరుగుతుంది. ఓకేనా? లెట్స్ స్టార్ట్ మై వీడియో. మనం ఇక్కడ నుంచి స్టార్ట్ చేద్దాము. ఇక్కడ చూసుకోవచ్చు బాడీ షేప్ అనేది కూడా రెడీ చేయడం జరుగుతుంది. చూసుకోవచ్చు ఒక షేప్ని కూడా, ఒక రాడ్ని ఆ షేప్ రావడం కోసం దాన్ని ఎన్నోసార్లు కూడా బెండ్ చేయడం కానీ అవన్నీ చేయడం కూడా జరుగుతుంది అనమాట. ఇక్కడ చూసుకోవచ్చు మనం ఏదైతే వినాయకుని మెయిన్ హెడ్ అయితే అవుతుందో దాన్ని మొత్తం జస్ట్ నెక్ వర్క్ కూడా మనం దాన్ని వెల్డింగ్ చేయడం జరిగిందనమాట. చూసుకోవచ్చు ఇది ఏంటంటే నార్మల్గా మనకి ఇప్పుడు ఏంటంటే ఈ ఫస్ట్ రాడ్స్తో అయితే వెల్డింగ్ చేసి బాడీ వినాయకుని ఒక హెడ్ డిజైన్ అనేది చేస్తారనమాట. దాని తర్వాత ఏం చేస్తారంటే మనకి గడ్డితోని ప్లస్ పొట్టుతోటి ఉష్కతోటి ఇవన్నీ మిక్స్ చేసి కూడా వినాయకుని యొక్క రూపాన్ని తీసుకోవడం జరుగుతుంది. అలాగే చూసుకోవచ్చు ఇక్కడ ఉన్నది ఇంకో అంటే ఒక వినాయకునికి ఈసారి వినాయకునికి 1 కాదు 2 కాదు 4 తలలతో మనకు దర్శనం ఇవ్వబోతున్నాడు. చూసుకోవచ్చు ఇది మెయిన్ అనమాట. ఈ సైడ్కి వచ్చేది ఏదైతే ఇది సైడ్కి వచ్చేది అండ్ ఇది మెయిన్ హెడ్ అనమాట. చూసుకోవచ్చు మెయిన్ హెడ్ కూడా మాకు మ్యాక్సిమం రెడీ చేస్తున్నారు. అలాగే చూసుకోవచ్చు ఇంకొకటి ఏంటంటే లెగ్స్ ఏవైతే ఉన్నాయో అవి కూడా మనకి రెడీ చేయడం జరిగింది. చూసుకోవచ్చు ఇటు సైడ్ లెగ్ కూడా అయిపోయింది. అలాగే చూసుకోవచ్చు మనం లాంగ్ నుంచి వీడియో తీసుకుంటే మాత్రం మనకి ఏదైతే బాడీ చెస్ట్ కానీ అవి ఉన్నాయో అది కూడా మాకు క్లియర్గా కంప్లీట్ అయిపోయింది. బాడీ పైన ఏదో చూసుకోవచ్చు బాడీ పైన కూడా ఒక హాఫ్ చెస్ట్ ఒకటి పొట్ట ఒకటి కూడా మనకు రాడ్లతోని బాడీ షేప్ అనేది తీసుకొచ్చింది అనమాట. మనం ఇంకా క్లోజ్గా వెళ్తాము. కనిపిస్తుంది కదా అది షోల్డర్స్ అనమాట. కింద మనకి వినాయకుని ఒక బొజ్జు వస్తుంది అనమాట. చూసుకోవచ్చు ఆ పైన మిగిలిన రాడ్ పైన మనకు వినాయకుని ఒక తల వస్తుంది. దాంతోపాటే మనకి కింద బిల్డింగ్స్ అని చేయడానికి కూడా ఛాన్స్ ఇస్తారు అనమాట. స్పేస్ ఉంటుంది అనమాట. చూసుకోవచ్చు ఇంకా దాంతోపాటు కూడా మనం ఇక్కడ చూసుకుంటే ఏంటంటే ఇంకా చాలా మటుకు కూడా వర్క్ అనేది స్టార్ట్ అవుతుంది జరుగుతుంది. చూసుకోవచ్చు ఇంకో హెడ్ అనమాట. ఇంకో హెడ్ కూడా రెడీ అవ్వడం జరుగుతుంది. అక్కడ ఉన్నాయి చూస్తారా అవి మనకు చేతులు అనమాట. 4 చేతులు వినాయకునికి మొత్తం 6 చేతులు రావడం జరుగుతుంది. వెనకాల 4 ముంగడికి 2 రావడం జరుగుతుంది. చూసుకోవచ్చు ఇవి 4 ఉంటాయి. అండ్ అవి చూసుకుంటే కూడా ఇవి ఫోల్డబుల్ చైర్లు అనమాట. అంటే వెనకకెళ్ళి మనకు ఫోల్డ్ వస్తాయి చైర్లు. ఫ్లవర్ పట్టుకోవడం కానీ త్రిశూలం పట్టుకోవడం కానీ అలాంటివి ఏవైతే షేప్ ఉంటాయో చైర్లు అవి ఇవి అనమాట. ఈ చేతులు అనేది ఇక్కడ కూడా చూసుకోవచ్చు 1 2 3 4 5 6 7 8 ఉన్నాయన్నమాట. అటు సైడ్ 4 ఇటు సైడ్ 4 పెడతారు. ఇక్కడ చూసుకోవచ్చు ఇది మన గడ్డి అనమాట. గడ్డి కూడా వచ్చేసింది. మీకు మా పాత వీడియోలో కూడా చూపించిన అనమాట. ఈ గడ్డి కూడా రావడం జరిగింది. అలాగే ఇప్పుడు మనకు ఏదైతే పొట్టు ఉంటుంది గడ్డిలో కలిపే బంకమట్టిలో కలిపే పొట్టు కూడా అలాగే గడ్డి కూడా రావడం జరిగింది. అలాగే వర్క్ కూడా చాలా స్పీడ్గా వేగవంతంగా జరగడం జరుగుతుంది. చూస్తున్నారు కదా ప్రతి ఒక్కటి కూడా మనకి చాలా స్పీడ్గా జరుగుతుంది. చూసుకోవచ్చు ఇంకా మీకు డీటెయిల్గా చెప్తాను. చూడండి ఇక్కడ కూడా బాడీ షేప్ అనేది వెల్డింగ్ అటాచబుల్ చేస్తున్నారు. ఇక్కడ చూసుకోవచ్చు ఇంకో 4 తలలు ఉన్నాయి. ఇంకో 2 తల మీకు చూపించడం జరుగుతుంది. ఇక్కడ ఇంకా మీకు చాలా మటుకు కూడా మీకు అన్ని విధాలు కూడా చూపిస్తాను. చూసుకోవచ్చు ఇది ఇంకా మిగతా 2 తలలు అనమాట. బాడీ షేప్ కూడా ఇది కూడా 99% కంప్లీట్ అయిపోయింది. చూసుకోండి ఇక్కడ వెల్డర్ ఎవరైతున్నారో వర్క్ చేస్తున్నారు అనమాట బాడీ హెడ్ పైన. చూడండి అలాగే మనకి ఇంకొకటి ఏంటంటే ఏదైతే వినాయకుడు ఉన్నాడో వినాయకుడితో పాటు కూడా మనకి
బాడీ షేప్ అనేది ఈ విధంగా చేస్తారు అనమాట. చూసుకోవచ్చు ఇదంతా ఇది ఫేస్, ఇక్కడ కళ్ళు వస్తాయి అన్నమాట. ఇది మన తొండం ఇంకా కిందకి కూడా మనకి కిందకి ఇంకా చేయలేరు, హాఫ్ కటింగ్ చేయడం జరిగింది. ఇది కూడా మనకి ఇంకా కిందికి రావడం కూడా జరుగుతుంది అనమాట. చూసుకోవచ్చు ఇది అయిపోయిన తర్వాత ఇది మూడవది, ఇది లాస్ట్ అనమాట. ఇది చూసుకోవచ్చు ఇది లాస్ట్ అనమాట. ఇది మొత్తం 4 తలతో వస్తుంది అనమాట అనేది, అంటే మొత్తం 5 తలతో పాటు వస్తుంది అనమాట. రైట్కి 2 లెఫ్ట్కి 2 తలలతోటి మొత్తం 5 తలలతోటి మనకి ఈసారి వినాయకుడు దర్శనం ఇవ్వబోతున్నాడు. చూసుకోవచ్చు అక్కడ పనులు కూడా బిల్డింగ్ షేప్స్ కూడా చేయడం జరుగుతుంది. చూసుకోవచ్చు ఆయనే ఎలా షర్ట్ వేసుకోరు, అతనే జర కొంచెం వీడియో వర్క్ చేస్తాడు అనిపిస్తుంది నాకైతే. చూసుకోవచ్చు ఇంకా ఇప్పుడు జస్ట్ ఇదంతా వెల్డింగ్తో పాటు కొంచెం వర్క్ అయితే అయిపోతుంది, కానీ ఇంకా కూడా 75% వర్క్ ఉందని కూడా చెప్తున్నారు ఇక్కడ రాజ్కుమార్ అన్న. ఇంకా 75% వర్క్ ఉంది, ఇంకా ఇంట్లోకి ఏం కాలేదు. జస్ట్ ఏంటంటే ఇప్పుడు వినాయకుని యొక్క బాడీ షేప్ అనేది డిజైన్ చేయడం జరుగుతుంది అంతే తప్ప ఇంకా కూడా మనకి 75% వరకు అక్కడే పెండింగ్ ఉంది. ఇంకా పని కూడా చాలా వేగవంతంగా జరిపిస్తున్నాము. అందరూ కూడా పని కూడా స్పీడ్గా చేస్తున్నారు అయిపోవాలని. చూసుకోవచ్చు చూడండి, మళ్ళీ ఒకసారి చూపిస్తున్నాను. వినాయకుడు ఇక్కడ ఇట్లా ఉండబోతుంది. ఇది కూడా మనకు కావాలన్నమాట. ఫస్ట్ రైట్ లెఫ్ట్ అనమాట. ఇంకా చూసుకోవచ్చు ఈసారి వినాయకుడు ఈ విధంగా మనకు దర్శనం ఇవ్వడం జరుగుతుంది. ఇలా వస్తుంది ఎగ్జాక్ట్గా. ఒక దిక్కు పరమేశ్వరి దేవి ఒక దిక్కు ఉంటుంది, ఒక దిక్కు జగన్నాథ స్వామి ఒక దిక్కు ఉంటాడు, ఇంకో దిక్కు అయితే మనకి అయోధ్య స్వామి కూడా ఉంటాడు అనమాట. ఒక దిక్కు మన గజ్జలమ్మ వారు కూడా ఉంటుంది. అలాగే ఈసారి వినాయకుడు ఇలా ఉంటాడనమాట. ఈసారి కూడా ప్రతిసారి ఇప్పుడు పోయినసారికి ఇప్పటికి ఎందుకు డిఫరెన్స్ అంటే పోయినసారి 71 సీట్ పెట్టడం జరిగింది, ఈసారి మాత్రం 69 సీట్లతోనే పెడుతున్నారు. ఇది ఈరోజు అప్డేట్స్ అనమాట. ఇలా ఉంటుంది మొత్తం వీడియో. చూసుకోవచ్చు. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ఛానల్ చూస్తున్నామని వీడియో చూస్తున్నా కానీ ఎవరు లైక్ చేయట్లేదు. ప్లీజ్ లైక్ అండ్ షేర్ సబ్స్క్రైబ్. థ్యాంక్ యూ సో మచ్. సైనింగ్ ఆఫ్ శ్రీకాంత్. థ్యాంక్ యూ.